far side of the way. บาทโซมจุบริบซูบาทเฟรมได้ในยุ่มตามดานรอการสายระบบเพจโพสต์นิวทีวีบาทกระโดดจีโพสต์นิวมีเดียบาทเลยวันนี้มาปรับเปลี่ยนสายสับประมุ่ยตีประกาศบาทไงตีมาไปประมาณบาทใครตัวน้าชนะพีปอนด์อภัยนี้มีการอะไรคือทางสระจอมุ้ยบาทบกนี้ให้กับเกียรติมาโตมาค้างนี่เติมค้างนี่ไปเป็นบาทมาดามีเนี่ยรองบัวจุ่มนู่นอ่ะใบเครื่องไงเนาะไปบาทให้รองบัวมาแต่ซองค้างแต่มาลองบาทติดตั้งพัดน้ำตามาดามพลอยตัวแบบรอบาทสกัดตะก้าวบักคันตะก้าวแบบเรียกทีนี้ก็ไปมาคือในมกวัดสบู่มาไล่ตรังไปมาบนโต๊ะบนโต๊ะบกเนี้ยบรรดาแล้วรองการโคคัสใบเครื่องไงเนาะบ่าไอ้มีเนี่ยรองบัวบ่ามาจำนายบนโต๊ะในที่คือรองการโคคัสยังน้ำๆเป็นเมื่อไหร่บ่าไอ้ขณะไปนี่ก็มีวัดมีมันตรีผลิตปอมูธาสังกัดตะก้าวบานมาดอที่ตังขังเลยไปมันไอ้เพื่อที่จังฟีกับพงศ์ธนการจอจางเนี่ยบ่าบ่าใบเครื่องไงเนาะไปบ่าไอ้ขณะไปนี่จะราจอเนื้อตามาดอยพลอยมกวัดสบู่มาพลอยตัวบังร้อนในเรียงเสียสระจอบันเต็กไปมาเรียงเสียสระจอบันเต็กโดยสามีกะทางในมันโตมันโตบกคณีใบเครื่องบรรดาเอาเมียนมันนุ่งรองบู่ไปบ่าไอ้แล้วเพื่อที่จังปีกับปองเทือกาจอจ่าคณีไปบ่าหลังติดออดหายมาหมาในนี้ให้ติมซังนี่ก็ติดเลยบ่าติมซังนี่ชุดแปะลาเล็กบ่านุ่มไปมามวยเอวไว้บ่าฮาสับไว้สองครั้งบ่าจังไหนในนี้ก็แปะลาเล็กบ่านุ่มไปบ่ามวยซีเอบ่าจัดสับปีบาทสามสับใบบาทให้มันโตเป็นเครื่องลูกเตี้ยมาแต่ละติ๊กอ้อตาหายเป็นมันทันแล้วพี่กินสับปีกับโปสกาจอชาคืออะไรมือบาทบาทติดตั้งทันในขนมสกัดน้องเก้าบาทคันน้องเก้าบาทเรียกทรีนมเป่งบาทเนี่ยนะเอาไปจิ้งยอมาโตอะไรเจ้ารวมมัดฟังมัดกันอ้อมันฟังเลยนะน้ำจานโตมันจะใบโตมันจะน้ำอะไรจานโตพี่จานโตต่างใบมันคุ้มเนี่ยมั้ยมันต่างใบมั้งไปใบปลาหมูเจ๊ยใบหมูเจ๊ยจะใบปลาแม็กไก่อับปลาไงป่ะเอาแต่การแม็กไก่ยังไงបាទយើងមកតែរបស់ຝັ່ງຫມាត់កាច់ទេណាប្រិមិត្តឥឡូវហ្នឹងភៀកទីទាំង3នាក់ហ្នឹងគឺថាគាត់អត់ពឹងសមត្ថកិច្ចទេបាទគឺថាគាត់ຕົកពេលហ្នឹងដោះស្រែងគ្នាគាត់បាទបាទឥឡូវគាត់ស្រួលមានអីហើយបាទគាត់អត់ពឹងអ្នកកសែតពឹងអីទេបាទអោះសំភោគាត់អត់ពឹងសមត្ថកិច្ចទេបាទពឹងសមត្ថកិច្ចសំទោសបាទបាទគាត់ត្រូវការសមត្ថកិច្ចទីនេះគាត់សុខចិត្តតែភៀកទីទាំង3នាក់គាត់ដោះស្រែងគ្នាគាត់បាទគឺគាត់ត្រូវការសមត្ថកិច្ចបាទដើម្បីមកធ្វើអាញាកដាទេបាទអាយតែគាត់ជួលថាដល់ព្រះឲ្យខ្ញុំខ្ញុំអត់បានញ៉ាទេអើយខ្ញុំអត់ទូបាយទេដល់ត្បាល់ទេឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្យខ្ញុំអត់ហើយឥឡូវខ្ញុំមកគាត់ទាំងអស់គ្នាបងឯងព្រមដល់ព្រះឲ្
มาเพิ่มแบบใบบางไฮตัวลักชั้นนำปีฟอนอ่ะไฟนี่บ่าไฮกระนาไฟนี่ก็มีมาตะกี้บ่าบูดฮานมาเอาตังขันเลื่อยบ่าไอตามแบบพวกควันทำตัวบานนั่นคือท่าเพื่อคีแตงใบเนี่ยนั่นคือท่ามันปังมาตะกี้บ่าก็สกัดต่อเสียงนี้ก่อนบ่าจะมือบ่ายังไงแล้วปังมาไกลปะเนี่ยแล้วก็ต้องมาไกลยังไงมาเพิ่มมาแล้วก็ถือกาสมาร์ตกันปะเนี่ยมาก็ถือกาสมาร์ตกันเนี่ยมันต้องกระทำถือกาสมาร์ตกันดีเทก็ต้องเสียเนี่ยก่อนมาแล้วก็ทำถือกาสมาร์ตกันเนี่ยมาเอาสมาร์ตกันโจมาเนี่ยกระดาษต้องเสียมาบ้านในน้ำพี่บ้องทันมุกวัดสบูมีมาเลยบกมาตัวบ่งโรมามาสังกัดหนังเก้ามาคันหนังเก้ามาเรียกที่นี่เป็นเพิงมาจิกการในกรุธนาสราจอมาโตใบเครื่องบกเนื้อมาหาเตี้ยเป็นเพลย์มาให้มีมนุษย์รองดอกบัวมาให้แล้วเพียงที่อาจารย์สองหางกับพงแต่เทกาจอจากเนี่ยมาได้จีบใส่มาสนมโพระบองโอนมาจีบรถต่างอ้อมาไปเลยบักบอสูบกลางกาโจรวมมากรุธมาสราจอต่างอ้อเนี่ยให้บาสระวังส้มกับบักบอมาไปบ้างบ่าเปรมจะมาเพื่อกี้ดังใบเนี่ยกอดโจรวมดอเสียงเนี่ยว่าจะมาเตยมันเตยบ่าจะมาเมื่อมาเปรมบ่าจะมาเตยมันเตยบ่าบกเนี่ยเตียงปรึกต่ำมองเปรมบ่าแต่ยืนก็มันตอนนั้นทางตาขังนาข้อขังนาเตยได้เปรมบ่าอันนี้กรอนแต่จีบอดเป็นประธานเด้บ่าในกรมการเงินโพสต์นิวทีวีก็โดยจีบโพสต์นิวทีวียังกับพงแต่เธอกับสายตัวเนื้อตามมาดอยเพลย์ตู้ปองรอบ่าเราตู้ปองรอบ่าเจ็บเซฟมาสนมปอระบอบโอชิวต่างก็มาไปเลยบางบอสส่งการกาโจรู้มาครุฑราชราจอต่อเครียดให้บางบอสส่งมีการยกจุลเทพพร้อมมาเขาถอยติดตัวยึดสำรองส่งโรงเรียนประจำได้มาไม่นะจวนมาจวนอ่ะไปจึงอ้อยมวยบอ
ไอ้ที่คำจับจังแตกจอละปลาเมาปกเมาเลือกพอดแก่การเล่นไหวมากมาที่ไหนเลยการนั่นสำคัญที่จะพูดกันเนาะเสร็จสิ้นว่าแล้วสู้กันด้วยถอยกามัดใกล้จะบ้างไหมมาแล้วไปบ้านแล้วเพียงคีจังใบเนี่ยนั่งจอจ่าตอนถอยขึ้นเต้มามันจอจ่ามันตอนถอยขึ้นเต้มาบาการในครุฑนาสราจอบาเรเวียงมาโตมาโตบกคณีใบเครื่องอ่ะเตี้ยเป็นพลังตายมาดองให้มาดามีเนี่ยโรงระบุให้โรงการค่อยคานมาโตบ่กอดบ่าก็ได้นะบ่มันทัดเนื้อมกวัดบัวบ่ามาไล่ตรังมาตามพลังบุตรนั่นคือพลังบกตัวบ่รอบ่าสังกัดดังเขาบ่าคันดังเขาบ่าเรียกคณีรุ่งเป็นอันนั้นเพียงปีจากปีนึงก็ปงแต่เทศกาลจอจากนี้ให้ขณะปีนี้ก็มีวัดมีมันตรีผลิตปอมูทานก็บานมาเราจังขังเลยได้แบบนั้นแต่ไปเทศกาลจอจากนี้มาเห็นป่ะบาเยสเกตคือดับเพลินนักเรียนเสียสระจรติดใจบาเราทราบมีการในขุนนักสระจรนักขังมุกบาจังสระจรเรียนเสียมาติดใจจังโซบอฟโอ้บิชิบรอดบางบอสโซมีการยกยุลนี้ให้เจียบิเซ่บาโจรวมกระรุกจับสระจรต่างอันนี้ให้บาสระวังส้มกับบางบอบาอะไรจังอ่ะผู้ทานี้ตัวจีรับยังไอ้จีที่บ้านจีนี่ตื่นนะจะบ้องชิมหน้ามานานนะตามมือถือผมแตะๆนั่งมาปีกาอะไรอ้าวปีไรแต่อ้าวปีกาตะไรมาตะไรไอ้ก้อนปีนี้เอาเพิ่มมังคุดมาปีกาเกินยงเราจังหวะที่ยืดยืดแต่ยืดยืดเต้นใช่ถึงสนามก่อนได้ถึงกันนะที่สนามก่อนเต้นก็ยังนักเก็ตลูกกินลูกเต้าลูกกินโอ้จะไม่นักเก็ตบกบอกเคลียร์คุณดูบอกเคลียร์บอกบอกบางเลยบ้ามาเคลียร์บอกย่องไปแล้วอ๋อไอ้แล้วบอกจังมาไอ้จะจังมาช่วยๆมาประจับเคลียร์แต่ปั้นนั่งหัวเคลียร์จังไปง่ายยังบ้างไงแล้วเวลาเบอร์ออดคนที่ยังต่อตัวนี้นะแล้วตัววางตัวเอากระตัวพิธีการทุ่งสันเต้ยจับบ้านเต้ยบ้านนี้คือย่อมมาบุกเลยได้เวลาเบอร์อาจจะตัวจังบ้านคือตัวจังบ้านประจับมันจังย้อมมาจังบ้านไอ้ที่บ้องโอ้น้อยแต่ประจับเต้ยบ้านนั่นนะบ้องมาทัดเนื้อตัวมกบอดสมบูมีบ่าตามพลายไปตองมวยกับหลายนักบกเตอร์พลายตัวบังโรบ่าสังกัดดังเก้าบ่าคันดังเก้าบ่าเรียกทนีพนุเป็งมีนการในคือธนาสนาโจมาโตมาโตใบเครื่องบ่าบกนี้บรรดาแล้วเกียรติเป็นเพลย์มีนมาโนโรบูให้แล้วเพียกีแต่งใบเนี้ยกับปงแต่เธอการจอจากนี้ไอ้ยืงก็มันตอนดังทางขังนะเข้าขังนาตราได้อันนี้ครวนแต่จีป้อนหรือมีมาทำไปบ้างบ้าไปมาเตยบ้าปากเนี่ยติดตัวยืงกลัวบ้ายกยุลเพื่อเตยบ้าติดตัวใจบ้ายกยุลคนนี้มาทำไอ้ยืงไอ้จอจานที่บ้านก็จอจานเตยบ้าประชดเรื่องได้บ้าท่านจึงจะได้ยินแบบบางคนยังไม่ตัวไอ้ชาวบ้านจังจะได้แต่บุ๋มจังได้แต่บุ๋มเจ๊ดีเจ๊ดีบอกไอ้เจ๊ดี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 บ่าเปรมบ่าติดตัวเต้บ่ามันจับเต้บ่ายังทางจากไหนบ่าติดตัวยังยกเฮียยกเฮียเต้บ่าบ่ายังเชียบเชียบรอดแต่มวยเต้บ่ายังยกเฮียก็ยกเฮียเต้ยังมันจับเต้ยังหมัดเป็นไงเต้
บาจีบเซบาสนมโปรบองโปรบาจีบรอดตังอ้อบาจีซามุยได้บาสูบบักบอสูบบังการกาโจรวมบากรุ๊ปปังกระดาโจตังอ้อครีไอบาสโรวังบาสูบกับบักบอบาสูบมันเจาะติดตั้งตลมุกวัดสมบูรณ์เมียเพลย์เบตองมุยกระไลมาลายตรังเมาส์บกตื้อเพลย์ตัวบังรอบาตัวบังรอตายบดองไอขณะเพลย์นี้ก็ยืดสกีคือทางกระดาโจเรียงแนมสเตียมันติดใจปันแท้ไอเพื่อนดำน้ำบ้านปันแท้ก็รำเมาส์ยืดยืดบาสันสันสันบานบาไอ้เจ้าบ้องมิ้งเพิ่มน้ำไปน้ำมาน้ำบ้องบอกชี้ไปน้ำมาได้เมื่อไหร่บอกบ้าเออบ้านนั่นเยี่ยมได้โอ้การนี้ได้เป็นจำโตนะโอ้มาเที่ยงนะไอ้ตาเป็นมาบากระดาษไปด้วยเพื่อที่จากใบเนี้ยกับปงเทศกาจอจากนี่กระดาษไปนี่ก็มีนวัดเมียนมามันไตรปริมูทานบ่าเมาติตังขังเลยได้บ่ากับปงเทศกาจอจากนี่อย่ามือถอยขี้หรือมือก็มันถอยขี้เต้บ่าไอ้ยื้อก็มันตอนดังขังน้าเข้าขังน้าไตรปริมัดบ่าอันนี้กรอนแต่จีพอมีประทามหลายๆเด็กกรมการกีโพสต์นิวทีวีก็โดยจีโพสต์นิวเมดีกับปงเทศกาสายตัวนั่นติดเพียบกับหลายการทันแต่มาดอกบ่าปริบมาขณะไปดีกรมการเงินโพสต์นิวทีวีก็โดยจีโพสต์นิววิดีโอยังก็ส่งบัญชีการไลน์แต่ปัจจุบันซูมออกุนบ่าซูมจุ่มเรียบดีบ่า